บเข้าสู่ป้าสำรอง วันนี้จะคั่วไก่ค่ะ แกงคั่วไก่นะคะ ตำพริกก่อน ตำคั่วไก่ใส่ใบผักอีฮูม เขาเรียกผักอีฮูมนะบ้านข้อย บ้านเจ้าอาจจะบ่เรียกผักอีฮูมก็ได้ เรียกผักอะไรนะ เขาเอิ้นอะไรนะ ที่แกงส้มนะ มะรุม มะรุมนะคะ นี่ พริกใส่ คือแกงคั่วไก่ แกงคั่วไก่ใส่ยอดมะรุมค่ะ ไก่บ้านเด้อ บ่แม่นไก่อันอื่นนะ ไก่บ้านเลย ไก่บ้านไก่เฒ่าเหนียว คั่ว เข้ามาดูคลิปยายให้เยอะๆ เด้อ ช่วงนี้ยายไม่ได้ไลฟ์สดค่ะ พอกลับมาแต่เฮ็ดเวียกเฮ็ดงานแล้วยายก็เหนื่อยค่ะ แต่ขอร้องให้เอฟซีเข้าไปดูคลิปให้ยายเยอะๆ นะคะ นะคะพี่น้อง ช่วยอุดหนุนช่องยายหน่อย ช่วยไปกดไลค์กดแชร์ช่องยายให้หน่อย ดูคลิปให้ยายหน่อยนะคะ คนยาย เอฟซียายน้อย ไปอยู่ช่องอื่นหมดแล้ว เอฟซีข้อยก็ได้ ตอนนี้ก็เหลือตูนเจ้าของค่ะ จริงๆ ทำงานมาเหนื่อย ก็มีคนเข้ามากดไลค์ให้กำลังใจ ยายก็มีแฮงสู้ชีวิตต่อไปนะคะ ถึงแม้ยายไม่ได้อยู่กับพ่อพระเอก ยายก็ออกมาทำชีวิตวิถีชาวบ้าน ไม่ได้ไปเดือดร้อนให้ใครหรอก แล้วยายก็ไม่ได้ไปเดือดร้อนให้เพิ่นค่ะ ยายก็อยู่เหมาะๆ แมะๆ ของยาย แล้วก็เอาผักใส่ รอให้มันเดือดก่อน ฮ้อนแล้ว วันนี้ก็แดดอีกมื้อหนึ่ง ดูผลงาน สุกหรือบ่ไก่ มันเหนียวปานตังคุณน่ะมา เหนียวปานตัง ฮ้อนก็ฮ้อน แดดก็แดด ผักใส่ลง ยอดมะรุม แกงใส่ไก่ก็ได้หรือยอดมะรุม ทำได้เมนูหลายอย่างค่ะ ไม่ใช่เฉพาะลูกมะรุมนะ ยอดมะรุมอ่อนก็ทำลวกจิ้มน้ำพริกได้ค่ะ เอฟซี นี่ นี่ค่ะ ดูใกล้ๆ นะ ชิม จางนิดหน่อย ไม่เป็นไร เดี๋ยวไปปรุงที่นู่นก็ได้ ยกออกแล้วก็ไปปรุงก็ได้ค่ะ ไม่เป็นไร ต้องใส่ปลาร้า แล้วก็ต้องใส่น้ำปลาร้านิดนึง ใส่ผักแมงลักกับใบอันนี้ลงไปแล้ว หอม หอมใบแมงลัก โอเคแล้วบัด โอเคเลยเด้อ นี่ นี่ค่ะ นี่ ขอจบคลิปแค่นี้เด้อ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งให้คุณยายด้วยเจ้าค่ะ ขอบคุณค่ะ